오늘 참 교교한 날씨인데 한국어 패치가 완벽하게 된 외국인이 있습니다. 예, 고맙습니다. 예. 강원도에 놀러와 감자 옹심이 칼국수를 먹어본다고 하는데 고소한 냄새가 장난 아닌데? 얘를 좀 곁들여서 먹어봐야겠다. 감자 그 잡채입니다. 감자가 이제 일가족이면은 뭔가 메밀이 약간 조카 느낌으로. 맛평가를 하는 모습을 보면 이건 뭐 외국인이라고 할 수 없는 수준이었죠. 아니 생각해보세요. 옹심이 앙증 맞잖아요. 이렇게 한국어 패치가 100%를 넘어 그냥 한국인이 되어버린 이 남자는 핀란드 출신의 레오라는 남자였습니다. 최근에 SNS를 시작해 한국 음식을 먹고 맛평가하는 모습을 자주 올린다고 하는데 아유 고맙습니다. 새우젓 좀 넣어야겠다. 청양고추 좀 넣어야겠다. 순댓국을 먹는 모습과 한국어 말투를 보면 외국인이라고 하는 게 더 이상할 정도일 것 같네요. 혈관이 팍 뚫리거든요.